హాయ్ ఎవ్రీవన్, దిస్ ఇస్ మైక్. సో లాస్ట్ టైం చెప్పుకున్నాం కదా మనం ఇంక్లైడ్ స్క్రిప్ట్ గురించి, తెలుగులో ఎలా టైప్ చేయాలనేది. సో ఇప్పుడు దానికి సంబంధించిన సాఫ్ట్వేర్ని చేస్తున్నాను. అప్పుడు వాటి గురించి చెప్పాను. ఇప్పుడు దాన్ని డౌన్లోడ్ చేసి ఇన్స్టాల్ చేస్తే ఇలా వస్తుంది. ఓకే, సో ఇంటెలిజెంట్ స్క్రిప్ట్ మేనేజర్ అనేది. సో ఈ డైలాగ్ బాక్స్, ఈ డైలాగ్ బాక్స్లో ఇక్కడ మనకు లాంగ్వేజెస్ చూద్దాం. ఓకే, ఏం లాంగ్వేజెస్ ఉన్నాయి? సో మనకి ఇండియాలో ఉన్న లాంగ్వేజెస్ అన్నీ కూడా దీంట్లో ఉంటాయి. సో మనకు కావాల్సిన లాంగ్వేజెస్ని ఈ విధంగా మనం సెట్ చేసుకోవచ్చు ఇక్కడ. ఓకే, సో ఇదేంటంటే ఈ సాఫ్ట్వేర్ ఓన్లీ ఫర్ పర్సనల్ యూజ్ మాత్రమే యూజ్ చేసుకోవాలి. సో కమర్షియల్ పర్పస్ వాడడానికి వెళ్ళాలి. సో దీనికి మనం చూసుకున్నట్లయితే తెలుగు టైప్ ఇలా ఉంటుంది. ఓకే, కీబోర్డ్. సో ఇద్దరు లేఅవుట్స్ చూసుకుంటే తెలుగు కీబోర్డ్. ఇక్కడ మనకు స్క్రిప్ట్, ఈజీ ఫోనెటిక్, నెక్స్ట్ టైప్రైటర్. సో దీంట్లో యాపిల్ కావాలనుకుంటే యాపిల్, నెక్స్ట్ టైప్రైటర్ మోడల్ అంటే టైప్రైటర్. ఓకే, సో దీని గురించి నేను వెతికినప్పుడు చాలా టైప్రైటర్ మోడల్ కోసం వెతికినప్పుడు ఎలాంటి సాఫ్ట్వేర్స్ అవైలబుల్ లేకుండా, సో చాలా 2 days వెతికే కొద్దికి నాకు ఈ టైప్రైటర్ మోడల్ ఇందులో కనిపించింది. అండ్ కొత్తగా నేర్చుకున్న వాళ్ళకి ఇది చాలా యూస్ఫుల్ ఉంటుంది. ఓకే, సో ఇందులో మనం ఏ లాంగ్వేజెస్ అయినా ఈజీగా నేర్చుకోవచ్చు. తెలుగు, హిందీ, ఇంగ్లీష్ ఏదైనా సరే. ఓకే, సో ఇది కీబోర్డ్. సో టైప్రైటర్ కీ మోడల్ ఫస్ట్ పెట్టుకోవాలి. ఓకే, టైప్రైటర్ టూల్స్. నెక్స్ట్ ఇక్కడ సో మన కీబోర్డ్ లేఅవుట్ ఏదైతుందో, సో నార్మల్గా కీబోర్డ్ లేఅవుట్ ఇలా ఉంటుంది. సో ఈ కీబోర్డ్ లేఅవుట్లో మనం తెలుగు అక్షరాలు ఎలా గుర్తుపెట్టుకోవాలో మనకు తెలియదు. సో అలాంటి సిచ్యువేషన్లో ఏంటంటే ఇక్కడ మనకు ఫ్లోటింగ్, ఓకే, సిస్టమ్ తీసుకుంటే ఫ్లోటింగ్ సిస్టమ్ కీబోర్డ్ లేఅవుట్ ఉంటుంది. ఓకే, ఇక్కడ ఫ్లోటింగ్. సో దీనిపైన క్లిక్ చేసి మనకు కీబోర్డ్ లేఅవుట్, సో ఏ అక్షరం ఎలా ఉంటుంది. ఓకే, సో ఇప్పుడు మనం ఒక టెస్ట్ చూద్దాం ఎలా ఉంటుంది అనేది. సో కీబోర్డ్ లేఅవుట్ అని ఇలాగే ఉంటుంది. ఓకే, సో ఇక్కడ దీనికి సంబంధించింది. సో ఫాంట్ సైజ్ మీకు కనిపించడానికి కొద్దిగా ఇంక్రీజ్ చేస్తాను. సో ఇప్పుడు ఓకే, సో ఇప్పుడు నేను ఏవి ప్రెస్ చేస్తున్నానో చూడండి. ఓకే, సో ఇప్పుడు నేను ప్రెస్ చేసేది JKL సెమికోలన్. ఓకే, సో ఇలా ఒక్కొక్క అక్షరం. సో ఇప్పుడు నేను క, ర, ప, స. ఓకే, ఇలా ఒక్కొక్క వాటికి ఒక అంకి. సో మనకి తెలుగు టైప్ రైటింగ్ మోడల్ ఏదైతుందో ఈజీగా దీన్ని చూసి నేర్చుకోవచ్చు. ఓకే, సో ఇలా మనం లాంగ్వేజెస్ ఏదైతుందో ఎలాంటి లాంగ్వేజెస్ అయినా ఈజీగా తీసుకోవచ్చు. సో లర్నర్స్ ఏవైతుండ్రో సో వాటికి ఇది చాలా యూస్ఫుల్. సో తెలుగునే కాదు, మిగతా లాంగ్వేజెస్ ఏవైతుందో వాటిని కూడా ఒకసారి టెస్ట్ చేయొచ్చు. ఓకే, సో ఇలా. సో ఈ కీబోర్డ్కి వెళ్తే ఇప్పుడు హిందీ ఎలా ఉంటుందో చూద్దాం. కీబోర్డ్. సో విలేజ్లో ఉన్నప్పుడు ఎప్పుడైనా సరే నార్మల్గా మనకు కీబోర్డ్ మనకు అవైలబిలిటీ లేదు టైప్ ఇన్స్టిట్యూట్లో ఉన్నప్పుడు తెలుగు వాటికి సంబంధించిన లాంగ్వేజెస్ మనం నేర్చుకున్నప్పుడు ఆ కీబోర్డ్ లేఅవుట్ మనం దీనిలో వేసుకోవచ్చు. ఓకే, సో ఇక్కడ పెట్టుకునేది హిందీ కీబోర్డ్. సో ఇక్కడ కీబోర్డ్ లేఅవుట్ టైప్రైటర్ హిందీ, నెక్స్ట్ ఫ్లోటింగ్. ఓకే, ఇలా హిందీ. సో హిందీకి సంబంధించిన కీబోర్డ్ లేఅవుట్. సో ఇక్కడ సేమ్ వాటికి సంబంధించిన హిందీవి ఎలా ఉంటుందో చూడండి. ఓకే, సో వీటికి సంబంధించిన హిందీకి సంబంధించిన ఇలా ఒక్కొక్క లాంగ్వేజెస్ మనం ఈజీగా నేర్చుకోవడానికి ఈ స్క్రిప్ట్ మోడల్. ఓకే, ఇంక్రెడిబుల్. సో ఇంటెలిజెంట్ స్క్రిప్ట్ మోడల్ ఏదైతుందో అది మనకు చాలా యూస్ఫుల్ అవుతుంది. ఓకే, నేర్చుకోవడానికి. సో ఇది cdac వాళ్ళు మనకి ఏంటంటే పర్సనల్ యూజ్ మాత్రమే. సో ఇండియన్ లాంగ్వేజ్ ఏదైనా సరే మనం దీన్ని ఎలిజిబుల్ చేసుకోవచ్చు. ఓకే, సో ఇది టూల్. సో ఈ వీడియో నచ్చినైతే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే, థ్యాంక్ యూ.